而家你點影咧？其實套 A 咧係講緊兩個充滿感情遺憾嘅人嘅遭遇。咁我覺得個古仔其實係一個好慈悲嘅古仔嚟，因為我哋套戲咧俾呢兩個主角咧有一個機會重新再開始過。今次拍《長門貴子》，我覺得係一個好有新鮮感啦。張國榮去拍一個日本嘅女演員，會係擦出另外一啲火花。OK。国境を越えた愛を作っていこうっていう、それは現実的にあり得ることなんだっていう考え方にすごく感動して、で私も今それをすごく自分で我覺得做運動人咧，就係往往喺你最開心嘅突然間好短嘅呢幾秒鐘之外，就幫你改寫咗你成個下半生嘅歷史。當呢個未婚夫咧，佢臨死嗰下咧，其實佢好想起身去睇佢個未婚妻有冇事，佢盡晒所有力想行下行唔到。我用佢嘅眼神，用佢好強烈嘅。拍嗰陣時，我自己都俾佢會感染到。我自己就第一次同日本嘅女演員合作，哇！日本女仔好薄㗎咁，即係有陣時有啲難度都幾高嘅動作咧，佢都親力親為。咁我覺得佢係一個幾好嘅一個演員。レスリーはね、素晴らしいよ、もう大好きもう本当私は本当に役者さんとしても人間としてもこの全ての地球上で存在するもの全ての中でレスリーを尊敬してますっていうくらい本當に大好きで。Leslie 咧係一個好精彩嘅演員嚟，佢可以咧對住塊鏡，佢望住自己就咁用佢嘅眼神咧，去講俾你聽佢前半生個角色係做緊啲咩嘢。すごくね、あのシーン大変だったんですよ実は一日中かけて撮ってたから人もすごくいっぱいいたんだけど、でもなんかそこがエンディングだって分かって本当に終わりが近づいちゃってるんだなっていうすごい寂しさと、なんかいろんな思いが入り混じって。大家都有逃避緊個愛情，即係喺度玩緊一個捉迷藏嘅遊戲。呢個愛情係已經開始。哎，我等了你很久了。我叫ひとみ。我叫石家寶。我希望你睇完套戲之後咧，珍惜你哋而家有嘅嘢。